오늘은 한국에 대해서 말할 건데요. 오늘은 제가 엑셀을 만든 이 한국에 사는 무척추동물, 양서류, 파충류, 어류, 근데 하나밖에 없죠. 잉어죠. 그 다음 조류랑 박쥐조류, 그 다음 육지의 포유류, 그 다음 한국에 사는 영장류 를 여기다가 저장했는데요. 컴퓨터에다가. 그래가지고 오늘은 제가 한국에 사는 동물들을 말할 겁니다. 그러니까 한국에는 개미, 쟁기발 두꺼비, 폭탄먼지벌레, 그린타이거 비틀, 사양하늘소, 지파리, 유업지렁이, 방패벌레, 굴벌, 말벌, 장순말벌, 왕나비, 나방, 붉은지도 나비, 황제나방, 잠자리, 중배짱이, 민달팽이, 바퀴벌레, 살모사, 방울뱀, 바퀴벌레, 살모사, 방울뱀, 구렁이, 땅벌, 날파리, 검은파리, 진드기, 똥파리. 네. 근데 이거 좀 한국은 그냥 방울뱀을 살모사라고 하면 되겠지. 한국의 개미는 진짜로 사는 거는 모든 사람들은 다 그런 거는 다 알아요. 그러면 개미는 아랍에미리트 연합국, 아시아, 북아메리카, 남아메리카, 그다음 아프리카, 그다음 중동, 아랍, 동양, 그다음 남미, 그다음 러시아에도 사는데 러시아 시베리아에서는 거기에 개미가 갈 수 있는데 그런데 그건 꽁꽁 얼어서 죽고 그다음 북극이랑 남극에도. 그러니까 개미는 모든 나라에 살고 그다음 쟁기발 두꺼비, 그다음 오늘은 지금 징그러운 동물들을 대해서 말하고 있습니다. 무척추동물이랑 양서류랑 파충류. 여기에 그냥 거미만 그 다음 거미는 왜 살고 그 다음 또 그린타이거 비틀도 살고요. 폭탄먼지벌레,
그래서 지파리랑 똥파리랑 진드기는 병입니다. 진드기는 벌레지만 병이라고 해야 돼요. 일단 백신도 없습니다. 근데 백신이 안 필요해요. 바이러스도 안 나니까. 감기 바이러스 없애면 돼요. 그러니까 진드기는 백신이 안 필요합니다. 그냥 그 쉬운 거를 그냥 그 논밭에 그 시골 논밭에 안 놓고 그러면 됩니다. 하면 아무 데서나 조심해야 돼. 그거는 진드기 해야 돼. 풀밭에 그냥 버려. 쉬워요. 그러면 되죠. 진드기는 그런 동물이고, 그 다음 쟁개가 두꺼비, 그런 두꺼비들이랑 얘네들은 그 동물들은 똥파리랑 거물파리랑 시파리를 잡아먹을 겁니다. 잠자리만. 그럼 유럽지렁이는 제가 본 적이 있는데요. 대한민국에서 인천 놀이터에서 본 적이 있는데요. 할머니가 그렇게 해서 그 지렁이를 다시 풀에다가 다시 죽을 뻔했습니다. 그 더운 그 해에 햇빛이 있었는데 비가 필요했는데 근데 실수로 나가서 죽을 뻔했어요. 일단 그다음 나방은 여기 아랍에미레이트 연합국에도 있습니다. 나방 그다음 황제 나방 있고 아랍에미레이트 연합국. 근데 잠자리 여기 있고 낙엽에 사는 무서운 벌레가 있습니다. 모기도 여기 애들 있고요. 모기도 어떤 나라에도 다 있습니다. 근데 중동 쪽에는 너무 더워서 여름에는 죽습니다. 근데 한국에서는 여름에서 제일 모기가 많이 물립니다. 왜냐면 그때 땀이 많이 나고 그래서 너무 더운 건 아니에요. 중동처럼 아랍처럼. 그러니까 여기에서는 모기가 여름에서 잘 안 물려요. 가을 시간에, 겨울 시간에, 그 다음 봄 시간에 많이 물리는 아랍에미레이트 연합국에서는.
그 다음 한국에도 곱등이도 삽니다. 그 다음 아랍에미리트 연합국에서도 곱등이가 삽니다. 무서운 곱등이. 또 곱등이도 대한민국에 사는데 지금 징그러워. 여기서도 말벌이 여기 우리가 사는 빌라에서도 한국에는 빌라가 없고 그런 아파트가 많지. 근데 여기는 빌라가 여기 이런 두바이스가 들어가는데 벌레들이 많이 삽니다. 여기 그다음 파충류랑 무척추 동물이랑 양서류는 진짜 징그러운 동물이지만 근데 나비들은 괜찮은데 나방이랑 동물은 잠자리랑 그 다음부터는 다 동물이에요. 말벌도 지금 괜찮은데 그냥 물리는 근데 말벌은 진짜 죽을 그 숨을 잃을 수 있습니다. 그러니까 말벌이랑 장수 말벌은 진짜 무서운 벌입니다. 그냥 벌에 물리면 그냥 119를 불러서 뱀에 물린 것처럼 빨리 119로 가야 됩니다. 개도 물려도 오늘은 끝났습니다. 이제는 올리원 조류랑 박쥐종류로 가겠습니다.